폐암의 초기 증상 및 신호는 다양한데요. 다음은 폐암의 초기 증상일 수 있습니다. 1. 호흡곤란. 호흡곤란은 폐암의 초기 증상 중 하나입니다. 폐암으로 인해 폐의 기능이 저하되면서 숨쉬기가 어려워지는 경우가 있습니다. 2. 지속적인 기침. 기침의 원인은 다양하여 한 가지 질병으로 단정할 수 없습니다. 그러나 기침이 2달 이상 지속되고 특히 혈액이 섞인 가래가 나오는 경우 폐암 의심을 할 수 있습니다. 3. 가슴 등 통증. 폐암으로 인해 가슴이나 등 통증으로 불편감이 나타나는 경우가 있습니다. 가슴 통증은 다른 질병과도 연관될 수 있으나 폐암으로 인한 가슴 통증은 점차 악화되면서 호흡에 어려움을 겪을 수 있습니다. 4. 체중 감량. 폐암으로 인한 갑작스러운 체중 감소는 다른 질병과도 연관될 수 있지만 폐암의 초기 증상 중 하나입니다. 악성 종양의 성장으로 인해 체중 감량이 나타날 수 있습니다. 5. 피로감. 폐암으로 인한 지속적인 피로감은 다른 질병과도 연관될 수 있습니다. 그러나 폐암으로 인한 피로감은 활동량이 감소하고 체력이 저하되는 경우가 많습니다.